폐암 명의가 말합니다. 이 증상이 있다면 당장 병원에 달려가십시오. 기침은 감기일 뿐이라 생각했어요. 가래에 피가 섞인 건 처음이라 무서웠어요. 숨이 차서 병원에 갔는데 폐암 말기였습니다. 폐암은 초기 증상이 거의 없고 눈치챘을 땐 이미 늦은 경우가 많습니다. 폐암 명의들은 말합니다. 몸은 반드시 신호를 보낸다. 그걸 무시했느냐 아니냐의 차이다. 당장 병원에 가야 하는 폐암의 경고 신호. 세 번째, 호흡이 갑자기 가빠지고 숨이 찬다. 이전과 다르게 평소 걷던 길에서도 숨이 차고 계단 오르기가 힘들고 앉아 있어도 숨이 턱 막히는 느낌이 든다면 폐 내부의 공간을 차지하는 덩어리 종양이 있을 수 있습니다. 폐암은 폐의 기능 자체를 떨어뜨리기 때문에 이런 증상이 서서히 진행됩니다. 이런 분들은 특히 더 주의하세요. 40세 이상 중장년층, 현재 또는 과거의 흡연 경력자, 가족 중 폐암 병력이 있는 사람, 대기오염, 성면, 라돈 등의 노출 직업군, 잦은 기침과 가래가 평소에 있던 사람. 이런 분들은 연일에 저설량 CT 검사를 통해 조기 발견만 해도 생존율이 2~3배 높아질 수 있습니다. 폐암 명의가 강조하는 한마디, 호흡이 갑자기 가빠지고 숨이 찬다면 병원에 가야 할 이유입니다. 폐암은 조용히 시작되고 천천히 파고들며 알아차리기는 어렵지만 알아차리면 살릴 수 있는 병입니다. 몸은 늘 작은 힌트를 줍니다. 문제는 우리가 그 신호를 무시하고 넘긴다는 것입니다. 당신의 몸이 평소와 다르다고 느낀다면, 가볍지 않은 불편함이 이어진다면 그게 바로 병원에 가야 할 타이밍입니다. 몸이 보내는 폐암의 이상 신호를 지인이나 주위에 적극 공유하시면 가족과 지인들의 폐암을 예방할 수 있습니다.